반갑습니다. 아, 그러네요. 내일 스노우픽 나오지. 맞다, 맞다. 네, 반갑습니다. 아, 근데 지난번 방송 진짜 빌런들 레전드긴 했어요. 그때 진짜. 그때 진짜 레전드긴 했어요. 진짜 빌런들이 아주 그냥. 제가 이렇게 일찍 켠 이유가요. 제가 좀 잠을 일찍 자야 하기 때문에 늦게 켤 수가 없었어요. 제가 요즘에 그저께랑 어저께랑 그 잠을 많이 못 자서 그런지 어지럽더라고요. 제가 어지러웠던 적이 없었는데 어지럽더라고요. 막 머리가 어지럽고. 아무튼 그래서 잠을 좀 푹 자야 하지 않나. 근데 또 이게 잘 시간이 돼도 잠이 안 와. 이게 밤낮이 바뀌어가지고. 아, 내일 일찍 일어나야 해요? 아, 초밥. 저는 원래 초밥을 그렇게 썩 좋아하진 않는데 캘리포니아 롤 이런 건 좋아합니다. 그러니까 날 생선이 올려진 초밥은 썩 좋아하지 않아요. 아, 빌런 춤. 진짜 재밌게 봤습니다. 빌런 춤. 근데 제가 인형도 샀고요. 캐리어 세트도 샀거든요. 근데 아직 캐리어 세트가 배송을 안 하고 있어요. 배송이 아마 내일 하려나? 원래 17일 오늘 배송을 시작해야 하는데 좀 늦어졌는지 캐리어 세트 사면은 이제 그 캐릭터하고 그 피규어하고 이제 옷이랑 이런 거 다 그 할 수가 있더라고요. 그리고 또 마이핑에 마이핑 곧 나오잖아요. 그걸로 이제 옷 이제 갈아입힐 수 있고. 오, 좋은데 이거. 이제 그 캐리어 세트가 비싸요, 굉장히. 오, 세라고 갔어요. 오, 되게 빨리 왔네요. 산타복.
어떻게 보면은 저 친구하고 그 뭐지? 그 뭐야 그 캐리어 세트하고 그 크리스마스 선물이죠 저한테는. 크리스마스 아직 멀긴 했지만 제가 저한테 주는 선물. 근데 여러분들 이제 이게 6기가 되면서 애들 얼굴이 되게 작아졌어요. 저 인형 얼굴이 되게 작아졌어요. 원래 얼굴이 요만했다면 지금은 이렇게 줄었어요. 아이고. 아 그렇군요. 뭐지? 음소거 영상은 또 뭐야? 잠깐만. 이건 또 뭐야 또? 이건 또 뭐야? 오자마자 바로 10분도 안 돼서 이건 또 뭐죠? 이건 뭐야 또? 지금 넌 이럴 줄 알았어. 소리 끄지 마! 아하, 소리 끄지 마! 아니 이거 뭡니까 이거? 소리 끄지 마! 아니 이거 뭡니까 이거? 소리 끄지 마! 아니 이거 뭐냐고 이거? 이걸 왜 화났어? 이거 너무 시끄럽잖아요 이거 진짜. 이거 왜? 아니 이거 뭡니까 이거? 진짜. 소리 끄지 마요. 소음 테러야, 소음 테러, 진짜. DJ. 5호선이랑 비교 불가죠. 5호선보다 더 시끄럽습니다, 이게. 진짜요? 그럼 거기 그냥 마음대로 할 수 있나요? 이건 또 뭐야? 수수앤송 또 뭐야? 아니 이젠 또 별게 다 나오네. 수수맨! 릴시온 삼촌 수수역에서 만나요. 릴시온 삼촌 수수역에서 만나요. 만나서 같이 신차 타러 가요. 릴시온 삼촌 수수역에서 만나요. 싫어! 또따볼 고모 미사역으로 갈게요. 미호 삼촌 오남역으로 갈게요. 주둥이 고모 축전역으로 갈게요. 불사 삼촌 봉산역으로 갈게요. 1호선 주둥이 삼촌 동탄역으로 갈게요. 한삼촌 날 보고 빤스를 일어나지 마요. 닭감자 삼촌 양재역으로 안 갈게요. 나는 수수역에서 기다릴게요. 잠깐 이러다가 나 수수맨 되는데? 아니 나는 수수맨이 맞아요. 수수맨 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 수수수수수수수역 수수맨 수수맨 릴시온 삼촌 사가점으로 갈게요. 싫어! 수수역 수수맨 이거 뭐야? 아니 잠깐. 진짜. 진짜 영상. 진짜. 이것은 삭감자! 나는 삭감자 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 나는 삭감자 삭감자 아니, 이거 삭감자 뭐야? 삭감자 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 나는 리시온
미운 삼촌을 구하는 석감자. 석재 석사라 석석석 석감자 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 나는 석감자가 맞아요. 밀시온 삼촌 팬들에게 빌런 짓을 하면 이렇게 노래도 나오고 얼마나 영광인가요. 그러니 다들 석감자 짓을 하지 맙시다. 나는 석감자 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 나는 석감자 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 석사라 석사 석사 아 진짜 진짜 아니 또 뭐야 이거는 센차? 잠깐만요 이건 또 뭐야 춤추게 만드네 아주 그냥 나니 거래 잠깐만요,もうすぐ夏だね。3年 C 組。はい、これテストに入れます。100回目。新学期だよ。新学期だ。3年 C 組。이것도 뭐야 激スーパーのビデオ付きが2割引き。ボーナス一括払いで 5% オフ。今ならポイント還元が 13% ついて。そしていくら6割引きだったよ。夏休みだよ。いいなんだ。いい夢だ。 펜타 광고 3年 X 組。아 그만 次の問題は。이것도 뭐야 3X です。 違います。傷つくわ。 아 그만해 그만해 終了かこの問題がわかる者はおるかおらんのか그만해 아니 그만하라고 漢字テストがこれどこか3人分からな問題やめなさい。トロピカルフルーツはそう見ちゃう。春なのに 아니 그만해 多少の国は 그만하라고 俺が悪かったこのダラダラ猫授業しろよ 아니 언제까지 해 아 그만해 제발 話したんだねそんなのありかよ 아니 진짜 先生遅い どれにつけた 아니 몇 분이야 이거 好きだ俺も好きだ 先生 그만하라고 いてインターンでしたいたよ 아니 좀 제발 그만해 本当の話だ 明日から夏休み外れた遅刻や居眠りでロスタイムがあるので1時間競争コースだ 그만해 이제 아 끝났다 아 진짜 삭제빵 쓰던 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 삭제빵 어? 아 진짜 귀 아파 아 또 뭔데 지금부터 빌런 시작하겠다. 하지마. 원일성어, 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 원일성어. 아 진짜 이거 아주 그냥
또 빌런들 또 시작했어. 아주 그냥. 여러분들 나중에 거기 한번 가봐야겠어요. 그 성수 더티니핑 한번 가봐야겠어요. 나중에 이제 마이핑 그거 나오면은 옷이나 뭐 이런 거 구매해가지고 꾸밀 수가 있잖아. 와 이거 진짜 미국 감성인데, 미국 감성. 옛날에 그 바비 인형 같은 거 이제 막 굿즈 사가지고 막 옷 입히고 막 그런 거 있잖아요. 약간 그런 느낌이어서 빨리 해보고 싶네요. 또 뭐야? 귀틀막하면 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 또타 볼또타 사칭범 또타 볼또타 사칭범 또타 볼또 타사칭범 또 타볼또타 사칭범 또타 볼또타 사칭범 또타 볼또타 사칭범 또타 볼또타 사칭범 또타 볼또 타 아 24일 날에 오픈하는구나. 뭐야? MJ 삭감자 MJ 삭제는 MJ 오남면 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 MJ 삭감자 MJ 삭제는 MJ 오남면. 바로 떴네요. 채팅이 18분밖에 안 됐는데. 아니 이게 시끄러워요 여러분들 몰라서 그래요. 진짜 시끄러워서 그래. 아무튼 더티니핑 성수에 있는 더티니핑 꼭 가보고 싶네요. 24일이면은 아직 좀 남긴 했네요. 8일 아니다 7일 남았네요. 7일. 아니요 안 보여줘도 돼요. 네 아까 충분히 봤어요. 이제 그만. 아 우라핑을 진짜 많이 갖고 계시네요. 근데 왜 이렇게 많이 사는 거예요? 그냥 좋아서 사는 거예요? 오남매송 추억이네. 벌써 추억이 됐어? 뭐야 또? 또 음소거 할 건가? 소리 끄지마, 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 소리 끄지마, 끄지마, 소리 끄지마. 끄지마, 소리 끄지마, 소리 끄지마, 끄지마. 소리 껐다 켰다.
빌런 더 나오면은 저 소리 끌 겁니다. 농담이고요. 아, 근데 저희 가족도 혹시 모르니까 그 위치 추적 그게 있긴 해요. 있기는 한데 그거 가지고 근데 막 간섭하거나 그러진 않거든요. 저희 가족분들은. 아, 사실 그 정도로 이제 또터블님을 아끼시는 거겠죠. 네, 하지만 또터블님 입장은 왜 나를 그 정도로 못 믿지? 약간 이렇게 생각을 하실 수 있을 것 같습니다. 저도 아이쉐어링 씁니다. 네. 아이쉐어링 아니다. 그 라이프 360 그거 씁니다. 예전에 아이쉐어링 썼었어요. 빌런 더 나오면은 저 소리 끌 겁니다. 이게 아주 유명한 밈이 돼버렸죠. 릴밈이 돼버렸어. 저는 옛날에 아이쉐어링 깔았었고 지금은 이제 또 다른 위치 추적 앱 라이프 360이라고 있는데 네, 그거 그러고 보니까 티월판 안 간지 되게 오래됐네요. 티월판 안 간지 되게 오래됐어. 릴피커 박피커. 여러분들이 또 빌런을 하면은 박피커가 망가질 수 있습니다. 네. 하이? 와. 도타야 걱정도에서 하는 말이다. 도타야 걱정도에서 하는 말이다. 도타야 걱정도에서 하는 말이다. 도타야의 걱정도에서 하는 말이다. 도타야 걱정도에서 하는 말이다. 도타야 걱정 기도에서 하는 말이다. 도타야 걱정도에서 하는 말이다. 도타야 걱정돼세 오하는 말이다. 도타야 걱정돼서 하는 말이다. 도타야 걱정돼서 하는 말이다. 빌런 나오면 이제 박피커가 작동을 합니다. 걱정도에서 하이? 어? 또 영상이야? 잠깐만 이게 또 제목이 이상한데? 제목이 이상한데요 이거? 뭐야? 아 이거 아니 이거 그거잖아. 아 이거 그 노래잖아 이거. 아니 이게 왜 나와? 고소 하나를 못 나오겠죠.
はい。 사키도날드, 삭도날드, 악도날드, 삭도날드, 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 삭감자, 삭감자. 아, 배 아파. 아, 진짜 너무 배 아프잖아. 아, 박피커가 지금 너무 힘들어 하잖아요. 여러분들 때문에. 박피커가 너무 힘들어 한단 말이에요, 얘가. 배 아파. 아주 그냥 오늘도 빌런들이 그냥 막 오네. 아주 그냥. 여러분들 이제 방학하고 종강해서 기분 되게 좋겠어요. 아직 방학은 아니겠구나. 여러분들 방학 언제예요, 방학? 저는 저는 대학원을 자퇴한 지 이제 좀 오래돼가지고 (1월 13일이요) 1월 9일에 시작했어요. 아, 또 미래에서 오셨군요. 지금 12월 17일인데 1월 9일에 시작했다고요? 아, 미래에서 오셨군요. 네, 언제 오셨나요? 또 1월 15일 날 오셨나요? 시작합니다 가 아니고 시작했습니다니까 미래에서 오셨군요. 이번에도 시간 여행을 할 수 있다는 게 참 부럽네요. 미래 빌런. 너무 멀리서 왔는데요. 2222년이면 너무 멀리서 왔는데. 너무 멀리서 왔는데요. 여러분들 1월 7일에 신곡이 나옵니다. 아, 그러고 보니까 3일 뒤에도 나옵니다. 12월 20일 날에 초록세상에 4곡이 신곡이 나옵니다. 하이. 삭제, 삭감자, 삭제는 감자 너무 커서 하나를 못 따먹겠죠. 이야, 삭제, 삭감자 정말 좋아요. 삭제, 삭감자, 삭제는 감자 왠지 저를 모두 다 싫어하겠죠. 이야, 감자, 삭감자 정말 좋아요. 아무튼 1월 7일에도 국뽕이 가득한 앨범이 하나 나올 것 같고요. 네, 많이 기대해 주셨으면 좋겠습니다. 끝나도 진작에 끝나지 않았을까요?
아, 7기까지만 만들고, 아, 정말 아쉽네요, 이거. 그러면은 이제 굿즈도 안 나오겠네요? 아닌가? 그래도 약간씩 만들려나? 뽀로로나 이런 것처럼? 아니다, 근데 뽀로로 같은 경우에는 여전히 하고 있지 않나? 정확하게 모르겠는데, 아무튼. 네, 저 빌런 더 나오면 소리 끌 겁니다. 소리 끄지 마유는 또 새로 나온 기름인가요? 소리 끄지 마유. 새로운 기름인 것 같은데요? 와, 극장판 나오면 재밌겠네요. 근데 전 아직 사랑의 아추핑도 안 봤거든요. 저는 10기까지 나왔으면 좋겠어요. 10기까지 나왔으면 좋겠는데. 근데 사실 지금 티니핑도 아이디어가 거의 다 나왔기 때문에 이제 할 게 없을 것 같긴 해요. 솔직히. 저도 10기까지 나왔으면 좋겠어요. 아니면은 좀 예전에 기존에 있던 캐릭터들을 가지고 좀 새로운 거 만들면 안 되나? 예를 들어서 뭐 4기에 나왔던 친구랑 5기에 나왔던 친구랑 막 이렇게 더 예쁘게 만들어서 굿즈 걔네들 발매하고 그래도 괜찮을 것 같은데. 근데 애들은 재미없을 거예요. 왜냐면 기존에 나왔던 애들이 나오기 때문에. 새로운 애들이 아니라 다른 애들이 그러니까 기존에 있던 애들이 나왔기 때문에. 아, 그러니까 장기 시리즈 나왔으면 좋겠는데. 아, 데뷔상 걸리겠죠. 부모님들은 아주 그냥 제발 그만 나와 이러겠죠. 제발 그만 좀 나와. 아, 맞아요. 요즘 가격이 점점 오르고 있긴 하더라고요. 워낙 좀 인기가 많다 보니까 점점 가격이 오르고 있긴 하더라고요. 아소데스, 타카이데스. 아, 그래서 아름핑으로 변경한 거구나. 저는 갑자기 아름핑으로 변경해서 바뀐 줄 알았어요. 좋아하는 최애가. 바뀌었을 수도 있죠. 와, 20기까지 만들면은 20기까지 만들면은 내 돈이 남아나지 않겠다. 20기야. 이 욕 아닙니다. 네, 20기. 이거 옛날에 그 개그 콘서트인가 거기서 나왔던 밈입니다. 이거. 저도 시즌 8까지 나오면은 좋겠네요.
아, 그쵸. 이제는 아이디어가 거의 다 나왔기 때문에. 저도 여행 많이 다니고 싶네요. 저는 내년에 꼭 군대 가기 전에 오사카 한번 더 갈 겁니다. 안 돼, 마지막이라니. 아, 색깔핑. 오, 색깔핑도 괜찮은데? 나는 초록핑이야. 나는 파랑핑이야. 나는 하양핑이야. 아, 터키오는 나중에 갈 겁니다. 저는 오사카를 한번 더 갈 거예요. 그때는 이제 저 친구 들고 갈 것 같습니다. 일단 뭐 가보기는 할 건데 어딘지 알아야 가죠. 근데 어딘지 모르니까, 어디 사는지 모르니까 제가 못 가는 것도 사실이긴 합니다. 레인보우 핑. 아, 그럴 것 같기도 하네요. 근데 색깔 핑은 글쎄요, 잘 모르겠네요. 어떻게 나올지. 아, 저 단고는 안 먹어봤어요, 일본에서. 근데 이제 한국에서 먹었던 단고는 되게 달달해요. 달달하다 못해 너무 달아요. 근데 이제 일본 단고는 엄청 짜대요. 근데 아직 안 먹어봐서 모르겠는데. 아, 그거 보고 왔어요? 아이, 왜냐면 답답할 거 아니에요. 거기 갇혀 있는데. 그니까요. 다이아나 핑도 빨리 구출됐으면 좋겠어요. 그래서 이클하고 다이가 같이 이렇게 손잡고 그렇게 해맑은 그런 모습, 그런 화기애애한 모습을 보고 싶어요, 저는. 아, 저 이미 내놨어요. 중고로 인형 많이 내놨습니다. 어떤 친구들 내놨냐면, 아, 진짜 이럴 거면 왜 샀지라는 생각이 드네요. 그 새콤핑 내놨고요. 발레핑하고 또 뭐 있냐, 아핑, 공주핑 이렇게 내놨습니다. 제가 사실 공주핑 사려고 그렇게
막 노력을 했는데 지금은 또 최애가 많이 바뀌어가지고 빨리 팔고 싶어요. 그냥 지금은. 공주핑이 지금 뒤에서 듣고 있을 텐데 미안하네. 여러분들 제가 1월 7일에 나올 그 노래 있잖아요. 그 노래 티저 영상을 제가 만들었거든요. 22일 날에 공개를 하려고 하는데 다음 주 월요일 날에 기대해 주세요. 네. 그니까요. 최애만 사는 게 답이에요. 생각해 보니까. 요즘은 제가 추위를 잘 안 타나 봐요. 지금도 옷을 뭐 이렇게 좀 긴 거를 입고 있긴 하지만 선풍기를 틀고 있어요. 더워서. 작년 같으면은 선풍기는 말도 못했어요. 그냥 난로 켜고 있고 막 그랬어요. 글쎄요. 근데 그게 일단 저는 기준이 좀 높아요. 그러니까 좀 일단은 굉장히 예뻐야 합니다. 예뻐야 살 겁니다. 만약에 예쁘지 않으면은 사지 않을 것 같습니다. 그렇군요. 일단 그건 상황을 봐야겠죠. 지금은 잘 모르겠고요. 이제 빌런들 조용해서 진짜 기가 살겠네. 진짜. 아까는 아까는 진짜 엄청 시끄러워가지고 아주 그냥. 오, 진짜요? 오. 무빙 이클립스 살까? 아니요, 저 이거 티니핑 공식 더 티니핑 있잖아요. 거기서 샀습니다. 물론, 요거 말하는 거야? 아니면은, 뭐, 어떤 거 말하는 거예요? 중고로 구매한 것도 있고요. 아니면 티니핑 월드 인판교에서 산 적도 있고, 저 친구 같은 경우에는 공식에서 샀고요. 홈페이지에서. 저는 빨리 이거 출시되면은 또 살 것 같습니다. 제발 이제. 응? 잠깐만, 이거 왜 소리가 안 나지? 잠깐만요. 이거 뭔가 잘못됐어. 잠깐만, 이거 소리가 왜 안 나? 응? 이 소리가 왜 안 나지? 왜 소리가 안 나? 뭔가 잘못됐는데 이거?
왜 이러지? 왜 소리가 안 나니? 아, 이게 지금 맥북 스피커에서 나오고 있는데요? 왜 이러지? 잠깐만. 우와. 자, 거울이 떨어졌습니다, 여러분들. 이게 왜 안 될까? 지금. 이상하네. 이거 왜 이래? 잠깐만, 이거 뭔가 이상한데? 이 두 번이나 했는데도 이러면 이거 왜 이러지? 여러분들 때문에 얘가 지금 힘들어 하잖아요. 지금 박피커가 지금 정신을 못 차리네. 정신을 못 차려, 정신을. 이 참 이거 희한해. 아우, 진짜. 제발. 왜 자꾸 떨어지니? 거울이 계속 떨어지네요. 진짜. 아니, 뭔 소리예요, 진짜. 아니, 여러분들, 이거 진짜 억울하네. 이게 진짜 얘가 지금 안 되는 건데, 지금. 이거 진짜 얘가 안 되는 거야, 지금. 아니, 왜 안 되지? 왜 이러지? 진짜 안 되는데요? 왜 입력이 안 되지? 이상하네, 이거. 네, 좀만 다시, 이따가 와도 됩니다. 왜 이러지? 이거 벌써 고장난 거 아니지? 설마. 이러면 안 되는데. 아, 여러분들 진짜 이거 안 되는데요? 사운드가? 어떡하냐? 아이씨. 왜 인식을 못할까, 이거? 인터페이스 문제인 것 같은데. 아, 이러면 안 되지. 뭐가 문제일까?
이게 왜 이럴까? 왜 입력이 안 되지? 모르겠다. 아, 이거 진짜. 아무튼 여러분들 지금 스피커가 지금 문제가 있는 것 같거든요. 네, 오늘은 여기까지 해야 할 것 같습니다. 네, 오늘 여기까지 해야 할 것 같습니다. 지금 스피커가 문제가 있어요, 지금. 그래서 오늘 여기까지 하도록 하겠습니다. 네, 시청해주셔서 감사하고, 네, 빠이빠이입니다. 빠이빠이.